อันใดที่มันเป็นบุญ บุญมันสิเกิดจากความตั้งใจ เต็มใจ แล้วก็บริสุทธิ์ใจ บุญอันเกิดจากการให้ทาน คือตั้งใจ เต็มใจ บริสุทธิ์ใจ คำว่าบริสุทธิ์ใจนี่สำคัญมาก คือบ่หวังสิ่งใดตอบแทนนั่นเอง ในการให้ทาน จึงเรียกว่าบุญอันเกิดจากการให้ทานนี่ โดยความบริสุทธิ์ใจ คือเฮาบ่ไปแลกของ และกะการอุทิศบุญจากการให้ทานนี่ ก็บ่มีแนวรั้งไว้ เพราะว่าตัณหาอุปาทานบ่รั้งไว้ ความอยากของเฮาเองบ่รั้ง บ่เกี่ยว บ่บัง บ่ปิดบัง นั่นแหละ จึงบอกว่าคนทานนั่นทานนี่แล้ว ผมทำบุญให้ผู้นั้นผู้นี้ ถึงบ่ เฮาก็ถามคืน ตอนทานน่ะ ขอหยังอยู่บ่ บ่ขอหยัง ขอให้แต่อันอายุยืนกับบ่มีโรคบ่มีภัยนั่นแหละขอ นั่นแหละ มันบ่ได้เข้าใจคำว่าบริสุทธิ์ใจเด้ นั่นล่ะเอิ้นว่าขอ ขอให้เจ้าของอันนี้ เอาของนี้มาแลกเพื่อว่าให้เจ้าของบ่มีโรค เพื่อให้เจ้าของอายุยืนพร้อม นั่นล่ะเอิ้นว่าขอคือเก่า เรียกว่าบ่บริสุทธิ์ ผลแห่งการทานไปบ่ บ่ไป เพราะว่าเฮาแลกแล้ว เนี่ย จั่งว่าให้ทุกคนเฮ็ดหยังก็ซ่าง ให้ทำด้วยความบริสุทธิ์ใจ เพราะว่าคำว่าบุญนี่คือความสงบ คือความเย็น คือความดับ ดับความอยาก ดับความอยากของเจ้าของ ก็ยังอยากอยู่เด้ อันที่ว่ามาเฮ็ดบุญดอก ที่ว่าทานนั่นทานนี่แล้ว ว่าสิอุทิศบุญให้ผู้นั้นผู้นี้ แต่มันเลยกลายเป็นว่าบ่ได้แม่นบุญ บ่เป็นบุญเด้นี่ นั่นล่ะ วางจิตใหม่ วางความคิดใหม่ วางความเห็นใหม่ บ่ต้องไปขอ บาดนี้เฮาหลังจากทานแล้วบาดนี้ ศีลก็คือกัน บ่แม่น เอาเรื่องเกี่ยวกับการทำวัตรสวดมนต์ สวดมนต์ทำวัตรเนี่ย คือว่าบ่ให้เฮ็ดเล่นเด้ บ่ได้เฮ็ดไปตามประเพณี เนี่ย ฟังแล้วตั้งความเห็นใหม่เด้อ ไผก็ดี บ่แม่นว่าเป็นประเพณี หรือว่าเป็นเวลา หรือว่าเป็นแค่เป็นสิ่งที่ต้องทำ เป็นกฎระเบียบ บ่แม่นแบบนั้น ถ้าอยากเข้าถึงคำว่าบุญจริงๆ ถ้าอยากเข้าถึงคำว่าความสงบ หรือได้สมาธิ หรือทำเพื่อพระนิพพานจริงๆ แล้วก็บ่แม่นว่าสวดบทนี้กันนั่นกันนี่ สวดบทนี้เพื่อนั่นเพื่อนี่ เนี่ย ใส่ความเห็นใหม่ดีๆ เด้อ พิจารณาใหม่ดีๆ ไผก็เลย บ่ได้สวดเพื่อว่าสิป้องกันงู ป้องกันผี ภูตผีปีศาจ เจ้ากรรมนายเวร บ่ เฮาสวดเนี่ยเพื่อรักษาคำสอนพุทธเจ้า เฮาสวดเพื่อรักษาคำสอนพุทธเจ้า รับใช้ธรรม สงเคราะห์ธรรม แล้วก็เพื่อหยังอีก บาดนี้ คือความสงบของเจ้าของเอง อันนี้เป็นแค่คำเว้าเด้ คำว่าเพื่อนี่ ในขณะใดที่เฮาตั้งใจ เต็มใจ และบริสุทธิ์ใจ นั่นแหละความสงบก็เกิดขึ้นในขณะนั้น แม่นสิสวดได้หรือบ่ได้ ก็อย่ากังวลในว่าได้หรือบ่ได้ ลิเลียลิเลียไป แต่ว่าเฮาตั้งใจเฮ็ด จักว่าล่ะ ก็ฝึกหัด แต่ว่าความเต็มใจตั้งใจ ความบริสุทธิ์ใจในการกระทำนี่ ก็เกิดความสงบแล้ว เรื่องว่าคำว่า ที่เฮาว่าสวดมนต์ สวดมนต์ สาธยายธรรมคำสอนพุทธเจ้า ผู้ใดมีความบริสุทธิ์ใจเต็มใจในการทำมากเพียงใดก็ตาม บริสุทธิ์เพียงใด บุญตัวนี้สิแผ่ไปหาบุคคลที่มีความสัมพันธ์มากที่สุด คือมารดาบิดาก่อนเป็นอันดับแรก บ่หาตั้งแต่อุทิศ แต่ว่ามันไปของมันเอง เข้าใจบ่ล่ะ มันไปนะ บุญอันเกิดจากการสาธยายธรรมคำสอนพุทธเจ้า ด้วยการรักษาอักขระและภาษา รับใช้ธรรม ส่งต่อธรรมพร้อม ตัวนี้สิเป็นตัวปัญญาเลย เป็นความสว่างลงไปเลยนะ เรียกว่าเป็นความสว่างลงไปหาญาติเฮาผู้แรกเลยคือ มารดาบิดา ผู้มีการกระทำกรรมร่วมกันอันใหญ่หลวง เอิ้นว่ามารดาบิดา เฮามีกรรมเป็นเผ่าพันธุ์ นั่นแหละ ต่อมาจั่งเป็นปู่ย่าตายาย แต่จั่งขยายออก ขยายออกเป็นพี่น้อง เป็นญาติสนิทมิตรสหาย เป็นเจ้ากรรมนายเวร เป็นหยังก็ว่าไป แต่ผู้ใดผู้แรกอย่าลืมว่าคือพ่อแม่ ผู้สองคือปู่ย่าตายาย เนี่ย ญาติฝ่ายมารดา ญาติฝ่ายบิดา บัดนี้ เนี่ย นั่นแหละ บ่หาแต่อุทิศ แต่ว่ามันไปของมันเอง จึงบอกว่าเฮ็ดหยังก็ขอให้เฮ็ดด้วยความบริสุทธิ์ใจ ให้ทำด้วยความบริสุทธิ์ใจ มันไปนะ นี่คืออำนาจของการสวดมนต์ แล้วก็วัดใดก็ซ่างบัด สถานที่ใด เรือนใด บ้านหลังใดก็ตาม ที่มีการสวดมนต์อยู่ตลอด เป็นประจำก็ได้ ตลอด สถานที่นั้นเป็นมงคล เป็นทิพย์ สวดด้วยความตั้งใจเต็มใจเด้ และบริสุทธิ์ใจเด้ และบริสุทธิ์ใจนี่ อย่าลืมคำว่าบริสุทธิ์ใจนี่ บริสุทธิ์ใจในการที่เฮาสวดนี่ เฮาตั้งใจนี่นำ นั่นแหละ อำนาจแห่งความบริสุทธิ์ใจ กระแสเสียงธรรมอันเป็นดุจดังว่าแสงสว่าง เป็นดุจดังว่าแสงสว่างเด้อ มันแผ่ไปของมันเอง ภูมิเทวดา รุกขเทวดา ผู้อยู่ใกล้ก็อยู่หั่น แต่ว่าด้วยความบริสุทธิ์ใจบัดนี้ พู้นอากาศเทวดา แม้นกระเทพพรหมทั้งหลาย ก็ลงมาฟังเด้ มาฟัง เพราะว่านี่ คนผู้นั้น ตอนนั้น เต็มใจและบริสุทธิ์ใจในการสวด แม่นบ่ ในการสาธยายคำสอนพระพุทธเจ้าเด้นั่น เขามาฟังเอาเนื้อหาแห่งธรรมคำสอนพระพุทธเจ้าเด้นั่น อันนี้มันจั่งว่าลงมาบัดนี้ เป็นหยังแต่ละวัดอัน คือมีคนเข้าคนบ่เข้าต่างกัน บอกได้เลยบ่ได้หวงนี่ ความรู้อันนี้ วัดใดที่มีการสวดมนต์เป็นประจำ เข้าใจบ่ล่ะ แล้วก็ทำด้วยความบริสุทธิ์ วัดนั้นมีคนเข้าหลายๆ คนที่นิยมชมชอบ เพราะว่าหยัง เทพเทวดาอินทร์พรหมทั้งหลาย รุกขเทวดา ภูมิเทวดาทั้งหลาย เขาได้ส่วนบุญ และเขาก็ต้องการบุญเพิ่มขึ้นมาอีก เขาก็เลยไปส่งกระแสจิต ส่งกระแส หรือเขาฝันหรือหยังก็แล้วแต่ สะกิดให้คนมาทำบุญวัดนี้ นั่นแหละ มันจั่งมีคนเข้าหลาย เข้าใจบ่ล่ะบัดนี้ เนี่ย สวดมนต์ก็เป็นแบบนั้นแล้ว คำว่าสวดมนต์หรือสาธยายธรรมคำสอนพระพุทธเจ้า เป็นกระแสแห่งความบริสุทธิ์ เป็นคำสอนอันบริสุทธิ์ ใจคนผู้เฮ็ดก็บริสุทธิ์ คำสอนพระพุทธเจ้าน่ะบริสุทธิ์อยู่แล้ว นั่นแหละ คนจั่งไป คนจั่งมา เป็นหยังคือมา ก็เพราะว่าญาติ มีมารดาบิดาเป็นต้นเด้ เขาได้บุญ เขาก็อยากเพิ่มขึ้นอีกคือกัน บุญอันเกิดจากแสงสว่างอันนี้เขาก็ได้แล้ว แสงสว่างคือธรรมนี่แหละ ธรรมะเป็นดุจดังว่าแสงสว่างทางใจอยู่แล้ว เปิดเผยความมืดมิดออก ให้ได้รับความสว่างกระจ่างแจ้ง ให้เห็นทุกทางเดินนั่นน่ะ นั่นแหละ บัดนี้มารดาบิดาเฮาบ่ได้มีแค่นี้ มันมีเท่าใดก็มันจื่อบ่ได้ล่ะ มันหลายคักปานนั้น แม่นบ่ล่ะ ฝ่าย บัดนี้ปู่ย่าตายาย ฝ่ายมารดา ฝ่ายบิดาอีก ได้รับ นี่แหละ จั่งบอกว่าอัน อย่ามัวตั้งแต่อิจฉาริษยาหลาย เห็นเขาเข้าวัดนั่นเข้าวัดนี่หลายๆ แล้วก็ไปใส่พวกจิตใจโสมมโสโครก พวกต่ำๆ จักบ่ล่ะ อิจฉาว่าวัดนั่นเล่นไสยศาสตร์มนต์ดำ มีคาถานั่น มีคาถานี่ เข้าใจบ่ล่ะ ตัวเองนั่นน่ะ บ่มีความบริสุทธิ์ใจในการสืบธรรมคำสอนพุทธเจ้า บ่ฮู้จักข้อวัตร บ่มีข้อวัตร ได้แต่เห่ายิ่งกว่าหมาอีก เทียบหมาบ่ได้ แต่ว่าเลวลงนรกมันก็บ่เห็น เห็นบ่ล่ะ นั่นแหละ เอานำข้อวัตรปฏิบัติอันนี้ ไปปฏิวัติใจของเจ้าของ เข้าใจคำว่าปฏิวัติใจบ่ ล้างของเก่าออก ในความเลวระยำในตัวเองน่ะ ล้างออก แล้วก็ตั้งใจใหม่ในการที่สาธยายธรรมคำสอนพุทธเจ้า ให้พ่อให้แม่นั่นน่ะ ผู้ตายไปแล้ว หรือยังอยู่ก็ซ่าง ได้บุญนำแน่ เฮ็ดเอา บ่แม่นไปใส่ไฟเขา เหยียบผู้อื่นขึ้นให้มันได้ดี มันเป็นไปบ่ได้ มีแต่ตกต่ำ ความคิดเลวๆ เห็นบ่ ความคิดบ่บริสุทธิ์ เฮ็ดเอาตั๊ว ตั้งแต่เฮาอยู่ผู้เดียว เขายังเฮ็ดผู้เดียว เฮ็ดหนักกว่านี้ซ้ำ 3 ชั่วโมง 4 ชั่วโมง สวดเบิดทุกอย่างอีก เท่าที่จำได้ เท่าที่มีมา ตะกี้ยังล่ะ ยอดพระกัณฑ์ไตรปิฎกนี่ก็บ่ทันได้พาสวดอยู่นี่ เพราะมันหลายแล้ว บัดนี้ ตะกี้สวดยอดพระกัณฑ์ไตรปิฎก สวดอันชินบัญชร อรหันต์แปดทิศ มื้อนี้สวดเบิดเด้ สวดเบิด พาหุง อันยันทุนมันก็สวดเบิด อันนี้ก็ตัดเอาเฉพาะเนื้อหา เนื้อหาแน่นๆ จักบ่ล่ะ แล้วก็นี่ แล้วก็บ่แม่นสวดแบบบ่อดทนพร้อม ทั้งฝึกตนเองในการนั่งอีกต่างหากเด้ สวดนั่งยองๆ เด้ จักบ่ นั่งคุกเข่าพนมมือเด้ สวดจั่งซั้นแหละ เอาจนจบ 3 ชั่วโมง 4 ชั่วโมงนั่นแหละ ท่าเดียวอีก บ่มีการพลิกอีก ก็มันลืมท่า มันลืมร่างกาย จักบ่ ว่าใจเฮามันจ่ออยู่ในตัวหนังสือ บทใดเฮาได้เฮาก็หลับตาว่าเลย บทใดเฮาบ่ได้เฮาก็มืนตาเปิดเบิ่งเอาตั๊ว ยากหยัง มันเต็มใจเฮ็ดแหม จักว่าล่ะ มันบริสุทธิ์ใจนั่นแหล้ว นั่นแหละ แสงสว่าง หรือบุญอันเกิดจากธรรมทานมันที่หนึ่งอยู่แล้วนะ มันสิสว่างจ้าไปหามารดาบิดาก่อน แล้วต่อญาติของมารดา ญาติฝ่ายมารดา มีมาแล้วในอดีตจนถึงปัจจุบัน นี่แหละ บัดนี้เขาได้บุญแล้ว เขาฮู้ทางสิไปแล้ว แต่ว่าขาดอุปกรณ์ คนเฮานี่คิดวางโครงแผนงานคิดออก แต่ว่าขาดทุนทรัพย์ เข้าใจว่า แบบคนก็ดี เปรียบเทียบว่าคนบ่มีเงินค่ารถไปหั่น บ่มีนาเฮ็ด แต่หัวคิดดีนี่ออกแล้ว เพราะว่าได้รับธรรมะ ขาดหมากจก ขาดเสียม สมมุติว่าคิดออกแล้วว่าสิปลูกผักจั่งซั้นจั่งซี้ หรือสิเดินทางไปหั่น คิดออกแล้ว ก็เลยขาดอุปกรณ์ จักว่าล่ะ เขาก็ไปสื่อกระแสสะกิดให้ญาติๆ ในลูกเต้าเหล่าหลานเขาเอง ต่อหนึ่งที่มีชีวิตอยู่นั่นแหละ ให้เดินทางมา เข้าใจบ่ล่ะ เดินทางมา มาทำบุญวัดนี้ จักบ่ล่ะ เพราะว่าเขาได้บุญนำวัดนี้เด้อ ได้บุญนำบุคคลนี้นะ เขาก็เดินทางมา คนก็เลยมาหลายเข้า หลายเข้า มันเป็นจั่งซี้นี่แหละ บ่ได้แม่นความลับ บ่แม่นเคล็ดลับเลย บอกเปิดเผยแจ้งๆ จั่งซี้แหละ สิเฮ็ดเอาบ่ หั่นนั่นแหละ ขี้คร้านอยากได้ดีมีหม่องใดเด้ มันบ่มีเด้ ขี้เกียจอยากได้ดีมีที่ไหน เนาะ ความอิจฉาจัญไรใส่ตัวเองอะนะ จักว่าล่ะ เฮ็ดเอาตั๊ว นั่นแหละ จั่งว่าคนคือนิยมเพิ่นแท้เนาะ บ่นิยมจั่งใดเขาได้บุญ พ่อแม่สูตายแท้ๆ ยังแล่นมาหากู แม่นบ่ล่ะ เว้าตามจริงนี่เด้นี่ สูคือบ่เอาอยู่พุ้น โอ้ย พวกนั้นหนักกว่าผู้ผมอีกว่าซั่น สิได้นั่นสิได้นี่ บุญบางอย่างก็เสือกรับบ่ได้อีก ได้แต่แค่ว่าได้อยู่ใกล้ๆ ก็เอา มันบ่ฮ้อน มันบ่ฮ้อน มันบ่หิว เด้อ เรียกร้องเริ่มขึ้น คือนิสัยสันดานคนที่เป็นคนขี้ตระหนี่ถี่เหนียว แต่ว่าเวลาอยากได้ อยากได้แบบลกโลก ลกโลก อยากได้กว่าหมู่นั่นน่ะ ผีก็เป็นคือกันน่ะ ควักเอาจั่งซี้ จนว่าได้บอกว่า จัดการแน่นา ถ้าจั่งซี้กูก็รำคาญ ก็ยังมีเด้ นั่นแหละ ให้โอกาสเบิดทั้งผีทั้งคนนั่นแหละ ที่เข้ามา แต่ผีมันจะได้ให้โอกาสตัวเอง มันจะได้หลาย ผีนี่ก็อยากได้ยอดคือกันกับคนนั่นแหละ มาภาวนาก็อยากเป็นอรหันต์โลด ผีก็อยากแบบรวยไปเลยนะ ผีก็เลย แล้วมันบ่ได้คิดถึงคำว่าพระนิพพานดอก บ่จักดอก ว่าประเภทจั่งซั้นนั่นนะ แบบอยากเป็นมหาเศรษฐีเท่าใดโกดล้านโลดไป จั่งซั้นแหละ แบบกระซากเอาจั่งซี้นะ จั่งซั้น นั่นแหละจั่งว่าบอก สถานที่ใดมีการสวดมนต์เป็นประจำ นี่ ต้นแรกมันก็ดี ยิ่งมีความภาวนาไปอีกนะ มีการภาวนาอีก ตื่มเข้าไปอีก กระแสแห่งบุญกว้างไกลอีก นั่นแหละว่า แต่ละคนที่พวกเฮาสอนจับจุดอุณาโลมไว้ จุดอุณาโลมนี่ ถือว่าเฮาสิอุทิศบุญตรง นึกภาพหน้าของคนผู้นั้นเลย กลางหน้าผาก ส่งกระแสออกไปเลย ขอผลทานบุญกุศลความดีแห่งข้าพเจ้าทำมาทั้งหมดนี้ จงถึงแด่ จงถึงแด่คนที่เฮานึกภาพหน้าแหละ จับจุดอุณาโลมกลางหน้าผาก ส่งกระแสออกไป ใส่ความคิดนั่นแหละ กระแสก็ดี นึกถึงผลทานบุญกุศลใดก็ซ่าง นี่ ขอผลทานบุญกุศลความดีนี่ที่ข้าพเจ้าก็ทำมาแล้วเนี่ย ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้นี่ จงถึงแด่เนี่ย ระบุชื่อพร้อม ได้หน้าพร้อม เข้าใจบ่ล่ะ นั่นแหละ มันก็ไปจั่งซั้นแหละ มันก็ตรงเป๊ะ ตรงเป๊ะนะ มันบ่ได้ลัดเลาะไปไสนะ จั่งว่าเป็นหยังคือพาอุทิศบุญแบบสามอย่างเนาะ คือจั่งเฮาเลิกจากภาวนานี่ เฮาสิ เน้นแม่นบ่ล่ะ เน้นเป็นชุด เป็นชุด เป็นชุดไปนั่นนะ แต่ว่าตอนเฮาสวดมนต์ก็ว่าอีกแบบหนึ่ง เห็นบ่ล่ะ ขอผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายกระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบันนะ จนถึงปัจจุบัน ณ สถานที่แห่งนี้เด้ บ่ได้ทำนำสถานที่ของเฮา เฮาก็ว่าให้บ่ได้เด้ มันบ่ได้ผ่านเฮา เข้าใจบ่ล่ะ จงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามีนี่ นี่ก็อีกล็อกหนึ่ง เห็นบ่ ขอผลบุญกุศลนี้จงถึงแด่พระมหากษัตริย์ทุกพระองค์ ตลอดทั้งพระบรมสารีวงศ์นี่ เขาเจ้าบ่เอาดอกผลทาน จักว่าล่ะ เขาเจ้ามีกว่าเฮา เขาเจ้าเอาความสงบเย็นและกุศลคือความฉลาด ความฉลาดในการสิไปบริหารบ้านเมือง ความฉลาดในการสิไปบริหารหลายๆ อย่างนั่นแหละ มันก็ต้องรู้จักแม่นล่ะ คือเฮาอันของน้อยเอาไปให้คนมีของหลาย ผู้นั้นรวยพันล้าน เอาเงิน 100 หนึ่งเขาจะเอาอยู่บ่เนาะ เห็นว่าแท็กซี่ ขี้ถี่กูเอาคือเอาแหล้วกู เนาะ ตัดสิน พันล้านกูก็เอาได้ 100 หนึ่งเนาะ พวกขี้ถี่ แต่เขาเจ้าบ่เป็นจั่งซั้นดอก เปรียบเทียบ สมบัติของคนตระหนี่หามีค่าอะไรไม่เด้อ เพราะว่ากินตัวได้เอง กินในชาตินี้เป็นชาติสุดท้าย ต่อไปไปกินถ่านไฟ ดูลงข้างล่าง แล้วเมื่อไหร่จะได้กลับมาเป็นคน บ่ธรรมดาเด้ แล้วสมบัติของคนขี้ตระหนี่มันบ่แจกทานไผเด้ อย่าลืมว่าพวกเศรษฐีขี้ตระหนี่ทั้งหลายนั่นน่ะ มันเป็นทาสเงิน หาเงินมาสะสมไว้ เวลาสิกินก็บ่กล้าซื้อกินเด้ ย้านเงินเบิด มันเป็นจั่งซั้นอีหลีเด้ หาเด้อ หากินเศษอาหารนำหมู่เด้ มันธรรมดาเด้ ขี้ตระหนี่ในใจนี่เด้ แต่สมบัติอย่างอื่นมันมีมากอยู่ หากินของเก่าคนก็ได้ แต่ก็จ่มให้เขาพร้อม เข้าใจบ่ล่ะ บ่ซื้อกิน กูย้านของกูเบิด แต่ว่ากูเป็นทาสหาเงินให้ แล้วคิดอยู่บ่ว่าจะไปทานไผเป็น นั่นแหละเขาเอิ้นเปรตนั่นน่ะ นั่นแหละ คือโกสิยะเศรษฐีที่พระโมคคัลลาไปทรมานเอานั่นแหละ พุทธเจ้าเห็นอุปนิสัยว่าสามารถที่บรรลุได้อยู่ เคยมีกรรมสัมพันธ์เกี่ยวพันกับไผน้อ โอ้ โมคคัลลา ส่งพระโมคคัลลาไป เห็นบ่ล่ะ มีปราสาทเจ็ดชั้น ได้รวยขนาด มีคนใช้พร้อม จ่อยเบิดอยู่แล้ว คนใช้ก็เลย คนใช้มันก็ไปหากินเอาเองมัน มีข้าวเป็นค่าจ้างมื้อละทัพพีหนึ่ง หนึ่งทนาน ส่วนกลับไปหากินเอา แต่ตัวมันเองมันน่ะ เศรษฐีอันนี้ โกสิยะเศรษฐีนี่ กิน ไปหาขอน้ำสมพักนำหมู่กันมั่ง มานั่นนั่งเด้ แต่เป็นเศรษฐีมาเพราะว่าหยัง เศรษฐีมาในอดีตการเก่าคือเคยกับพ่อ แล้วได้รับสมบัติเก่าของพ่อแม่ เข้าใจบ่ล่ะ สมบัติ 80 โกฏิ แต่ว่ากินข้าวนั่น ห่าลางเทื่อก็เอาฮำ รู้จักบ่ เศษตำข้าวนี่นะ เศษตำข้าวไปคลุกข้าวกับอันนั้นก็ได้ที่มันเหนียวๆ แล้วก็กี้กินมั่ง กินมั่ง เห็นน้ำสมพักเขาเหลือก็ขอเขามากินมั่ง เศรษฐีนี่มันสิมีการได้เข้าเฝ้าพระราชาเด้ เข้าใจบ่ล่ะ ก็มีอันใดอันหนึ่งในหั่นแหละนะ เศรษฐี มื้อหนึ่งเห็นเขากินข้าวเกรียบ เขาเอิ้นหยังล่ะ ข้าวฟ่างหยังนั่นล่ะ อยากกินตี้ หิว อดเอา เข้าไปในเมืองมาแล้ว เราเห็นเขากินนำทางแล้วอยาก แต่ว่าปาก อยาก เราบ่ปาก มาฮอดนั่น สิบอกผู้นั้นผู้นี้เฮ็ดให้ก็ย้านเขาอยากกินนำ มันธรรมดาบ่ ผู้เมียกับลูกก็บอกว่า โอ้ย เฮาเฮ็ดอันข้าวหนมอันนี้ เลี้ยงคนทั้งบ้านก็ได้ ว้าย ไปเลี้ยงแม่มันหยัง มันบ่ได้เฮ็ดหยังให้เฮาเด้ ว่าเด้ จั่งซั้นแล้ว ขี้ถี่ บาดนี้ขนาดว่าลูกกับเมียก็ยังขี้ถี่แหม บ่อยากให้ลูกกับเมียกินนำแหม พู้นขึ้นไปปราสาทชั้นเจ็ดพู้น ไปทอดขนมมันนั่นแหละ แล้วก็ปิด บ่ให้ผู้ใดเห็นนำอีก สิทอดกินแต่ผู้เดียวเด้ เข้าใจบ่ล่ะ สิให้เมียเฮ็ดให้ก็บ่ กูเฮ็ดเอาเอง เพราะย้านเขาได้กินนำ นี่ธรรมดาบ่ โอ้ย จั่งป๋าแมงโลดก็บ่เป็นเนาะ มันก็เลยไปหารับจ้างกิน กูอิ่มกว่านั้นอยู่เด้เนาะ กรรมเฮ็ดให้อยู่นำกันเด้อ กรรมให้เฮ็ดอยู่นำกันเลยเป็นจั่งซั้น ไปทอดอยู่ผู้เดียว พระโมคคัลลาเพิ่นมาทางอากาศตี้ เห็นบ่ล่ะ ทอดน้อยหน่อย ตกปักลง ย้านน้ำมันมันแห้ง ย้านน้ำมันมันเบิด ทุกอย่างล่ะที่ในความย้านนะ พระโมคคัลลามันก็เปิดหน้าต่างเอาเองที่เพิ่นมีฤทธิ์ เพิ่นก็จึ้งเบิ่งอยู่หั่นแหล้ว สมณะหัวโล้นพวกนี้นั่นล่ะ ถ้าบ่ได้มันบ่หนีเด้นะ เทื่อทั้งใดก็ เพิ่นก็ขอดีๆ นี่แหละ ถึงยังไงเราก็ไม่ให้ท่านนะ เพิ่นว่าขอบิณฑบาตขนมเปื้องเนาะ ขอบิณฑบาตขนมเปื้องอันนี้ได้บ่ ถึงไงเราก็ไม่ให้ท่าน ปิดหน้าต่าง ปิดก็ปิดบ่ได้ มันมีฤทธิ์ เบิ่งหั่นแหละ ว่าแต่บ่ให้นี่ บ่หนีแน่นอน พวกหัวโล้นอันนี้นะ ก็เลยเอาน้อยหน่อย ทอขี้ดังนี่แหละ เอาไปใส่บาตรเพิ่น ใส่แล้วมันใหญ่ขึ้น ใหญ่ขึ้น ที่ของอยู่ในหั่นก็ใหญ่เอง หลายเอาเอง รู้จักบ่ล่ะ นั่นแหละ เป็นจั่งซั้น หลายขึ้น หลายขึ้น บ่ลัดเอาดอก ยาวโพด จนถึงที่สุด เพิ่นก็แสดงธรรมไปนำ อันนี้ก็ใหญ่ขึ้นไปนำ หลายขึ้น หลายขึ้น ที่เรียกว่า การทำบุญในพุทธศาสนา หรือการให้ทานมีผลมากแบบนั้นแบบนี้นั่นแหละ ก็เลยว่า โอ้ ตะกี้เพิ่นก็บ่ฮู้จัก ก็เลยสุดท้ายก็เลยตั้งใจบัดนี้ ตั้งใจ พระพุทธเจ้าบอกพระโมคคัลลาว่า ให้เจ้าไปนำขนมเฟืองนี่มาเลี้ยงภิกษุ เข้าใจบ่ล่ะ ให้พระโมคคัลลานี่ เพราะพวกเจ้ามีกรรมเกี่ยวกัน จะต้องไปดึงเอากันนั่นนะ นั่นแหละ ในสุดท้ายก็เลยเกิดความศรัทธาที่ได้ตั้งใจทอดอันเพื่อสิซอยถวายพุทธเจ้า อานิสงส์หรือว่าอานุภาพของพระสงฆ์สาวกนี่ก็ยังเพียงปานนี้ แล้วอานิสงส์อานุภาพของพระศาสดาปานใดน้อเนี่ยเด้ เห็นบ่ ศรัทธามา ศรัทธามา ก็เลยนั่นแหละ เพิ่นก็พาไปโดยฤทธิ์ได้เหาะไปเด้ โกสิยะเศรษฐีนี่ไปแบบนั้น ไปลงต่อหน้าพระศาสดาอีก ขนมเปื้องไหลมาจากเฮือนเลย จั่งซั้นแล้ว และหลังจากนั้นมาก็ฟังธรรม ทาน ศีล เรียกว่าอนุปุพพิกถา เพิ่นสิเว้าเรื่องทาน และอานิสงส์แห่งทาน อานิสงส์เรื่องหลักการรักษาศีล อานิสงส์เรื่องศีล แล้วก็เว้าเรื่องภาวนา แล้วก็แสดงอริยสัจสี่ ตบท้ายเลยบรรลุพระโสดาบัน จั่งซั้น เรื่องของโกสิยะ เพิ่นเป็นพระแล้วล่ะ จบแล้วล่ะ บ่อยู่ดอก อันนั้นความหมายของว่าคนขี้ถี่ คนขี้ถี่นี่ มันขี้ถี่เบิดทุกอย่างเลย ขนาดเขามานำแนวดีๆ มันมา เว้าเอาง่ายๆ คือเขาเฮ็ดถนนหนทางมา เขาขอเที่ยวทางอัน ว่าเขา สมมุติว่านี่ทางตรงๆ ไปนี่ แต่ว่ามันนั่น ขอลัดเลาะเจ้าในบ่นี่นะ สมมุติว่าได้เอาอันมันออกให้จักหน่อยหนึ่งจั่งซี้ อยากได้เงินนำเขาสิก็เอาเด้ แต่ว่าบ่ได้เห็นประโยชน์ตรงเขาเฮ็ดทางให้ เข้าใจบ่ บ่ได้เห็นประโยชน์ตรงที่ว่าราคาที่ดินเพิ่นสิหลายขึ้น บ่เห็นเด้ เพราะมันย้านเสียคือหยัง บ่ธรรมดาเด้ ขนาดของถิ่มๆ ของเอาโยนถิ่มแล้ว มันก็ขายได้เด้ พวกนี้มันธรรมดา นี่แหละพวกทาสเงิน เฮาเอาเงินเป็นทาสเด้ เฮาบ่ได้เป็นทาสเงิน เข้าใจบ่ล่ะ เป็นจั่งซั้น แม่นสิมีเงินหลายปานใดก็ซ่าง พวกจั่งซี้ บ่ได้กินอาหารดี เพราะว่าเสียดายเงิน เคยเห็นบ่สมชาย แม่นสิมีเงินหลายปานใดก็ซ่าง กินกับหยังก็แล้ว ตำแจ่ว ขอปลาแดกนำผู้อื่น ธรรมดาบ่ อันใดนำหัวนำห้าวเขา ทำท่าขอเขา ตั้งแต่มันขี้ถี่น่ะ ขอหมากถั่ว ขอบักหุ่งเนาะ เงินหลายปานใดก็ซ่าง พวกนี้บ่ได้มีโอกาสใช้ นี่แหละที่เพิ่นว่าสมบัติของคนตระหนี่หามีค่าอะไรเลยนะ เขาจะกินในชาตินี้ชาติสุดท้าย แม้ชาติสุดท้ายนี่ก็ยังไม่ได้กินอีก ต่อไปจากนั้นเขาจะไปกินถ่านไฟในนรกนั่นนะ แม่นความเพิ่นเบิด พี่ โตใจ จักบ่ โตขี้ตระหนี่ โตหวง โตเปรต เปรตนี่แปลว่าหยัง ผู้หิวกระหายอยู่ทุกเมื่อ มีแต่อยากได้ก็ได้ตั๊ว แม่นบ่ล่ะ นั่นแหละ บางหม่องเขาไปสร้างความเจริญให้ บ่ได้เห็นความเจริญในสิ่งที่เขาเฮ็ดให้เด้ เห็นแต่กูต้องได้อย่างเดียว จักบ่ล่ะ มันธรรมดาเด้อ ต้องบอกว่าพวกเฮา ที่เป็นหยังคือพาแต่ละคน แต่ละคนมาปลูกต้นไม้ ถ้าปลูกของเจ้าของมันหวงหวง เทิงหาแนวมาฆ่าแมลงพร้อมเนาะ แล้วก็ฟ้าวเทิงฮ้อนเทิงเมื่อยเด้ แต่หาแนวมาฆ่าผู้อื่นพร้อม ฆ่ายาฆ่าแมลง ย้านแต่ว่างาม ถ้าปลูกอันลองจั่งซี้เบิ่งดู แล้วแต่แม่มึงสิเป็นสิตาย บ่ได้เอาใจใส่ปานใดดอก นั่น แต่ว่ามีอานิสงส์มากมหาศาล บ่คิดบ่ออกดอกแนวจั่งซี้ แต่เฮ็ดของเจ้าของนั่นน่ะ รถคือกัน รถวัดก็คือกัน เนาะ สมชาย จั่งใดก็ซ่าง กูนี่กูสิไปซนหยังหะห้าวหยัง เว้าตลกขบขันไปเลยเด้ ถ้ารถเจ้าของเบิ่งดู เบิ่งดู สิตาดูนตาแดงขึ้น ความนั่นความนี่ราคาเท่าใดมึงฮู้บ่นี่ พุ้นเด้ เนาะ บุ้มหน่อยๆก็บ่ได้เด้ มันสิเอาผิดขนาดเด้ เนาะ จั่งซั้นอีหลีเด้ เดี๋ยวแต่ใหญ่แมงสิห่างเด้ บ่ฮู้ซะแล้ว อันนี้ล่ะมีอานิสงส์ มีคุณค่ามากกว่า อันนี้รักษาของที่ใช้ในสาธารณกุศลซ้ำนี่ เกี่ยวกับวัดนี่เป็นสาธารณกุศลเด้อ มันธรรมดาเด้อ สิเป็นบุคคลที่มีความชาญฉลาดในการต่อไปข้างหน้าเด้ สาธารณกุศลนั่นน่ะ นั่นแหละ จริงหรือบ่จริงล่ะ บักจกกะซ่าง กูสิถิ่มทางใดก็ได้ บ่แม่นของกู มันยิ่งกว่าของกูพุ้นเด้อ บ่ธรรมดาเด้อ ของเจ้าหายมันเป็นของส่วนตัว ส่วนบุคคล บ่ได้มีอิหยัง แต่อันพวกนี้เจ้าบ่รักษา เจ้าบ่เฮ็ดนี่ พวกเจ้าสิทุกข์แนวจั่งซี้ รู้จักบ่ เด้อ พวกเจ้าสิทุกข์แนวจั่งซี้ เพราะว่าพวกหยังไม่เต็มใจ ไม่จริงใจ ไม่บริสุทธิ์ใจเด้อ สิเกิดกลายเป็นคนทุกข์เด้อ บ่ธรรมดาเด้ บ่ต้องไปกล่าวถึงอันพวกทางนอกอันนั้นที่นั่นนี่นั่นนะ เพราะว่าเขาเวียนว่ายในอบายอยู่แล้ว ใน 10 10 อสงไขยนี่ ได้มาเป็นคนเทื่อหนึ่ง เข้าใจบ่ 10 10 อสงไขย มาเป็นคนเทื่อหนึ่ง แล้วก็มาเป็นตระหนี่ที่เหนียวอีก ก็ลงไปอีก ใน 10 10 อสงไขยอีก ในเดรัจฉานเปรตวิสัยมื้อนี้ สัตว์นรกมื้อนี้ แล้วมาเป็นคนเทื่อหนึ่ง แล้วก็เป็นอีก นี่แหม พวกนี้ยังมีโอกาสอยู่ จักบ่ล่ะ ถึงสิพลาดมา มันก็ยังมีของพอได้สู้ได้ซอย พวกนั้น แต่ว่าอย่าลืมว่า เวลามันให้ผลของกรรม อย่างเช่น เจ้าบ่รักษาของสาธารณกุศล เนาะ เฮ้ย พอเอาถิ่มแล้ว บักจกนี่ก็ถิ่ม หรือว่าเฮ็ดแบบบ่รักษา เฮ็ดแบบบ่เต็มใจนั่นนะ บัดนี้พวกเจ้าตกค้าง ได้มาเกิดเป็นมนุษย์ พวกเจ้าสิหาบักจกใช้ก็บ่ได้ เป็นได้ก็ได้แต่ของเหี้ยนๆ กินๆ ของพวกเจ้าบ่รักษานั่นแหละ เข้าใจบ่ล่ะ รถลามาขี่พวกเจ้าก็บ่มี เพราะว่าพวกเจ้าบ่รักษา พวกเจ้าบ่บริสุทธิ์ใจ เกิดกลายเป็นคนทุกข์ยากแบบนั้น แต่ว่าก็ยังดีกว่าพวกบ่เข้าวัดอยู่ดอก พวกนี้มันยังมีโอกาสได้อันใดส่วนหนึ่งอยู่ แต่ว่านะ เวลามันตกค้างนี่แหม เวลามันได้รับผลของมันนี่แหม ทุกข์ มีดสิได้ฟันไม้ฟันฟืนก็บ่มีเด้ ธรรมดาบ่ คิดดีๆ เด้อ สมชาย มีดสิฟันไม้ฟันฟืนก็มี เลื่อยก็บ่มี ไปจ้างเขา เขาก็บ่อยากเฮ็ดให้ มันธรรมดาบ่ แนวมื้อนี้ สิอำนวยความสะดวกทั้งนั้นทั้งนี้จั่งซี้ บ่รักษารถ บ่รักษาเบิ่งเค้กนั่นนี่แม่นบ่ ถ้าเขาไปจ้างเขา เขาบ่ไปให้ กูเอาขี้จ้างบ่ กูก็เอาเงินจ้างคือกันตั๊ว เด้ นั่นแหละกรรม จักบ่ล่ะ อกุศลกรรม เวลามันให้ผล เวลาเจ้าเร่งรีบด่วน มีคนสิเป็นสิตาย หรือตัวเองอะกำลังเจ็บปวดป่วย จักบ่ล่ะ ไปจ้างรถไถ ไผก็บ่อยากหัวซ่า เพราะว่าหยัง นั่นแหละอกุศลกรรม เวลามันให้ผลเด้อ จึงบอกว่ารักษาให้ดีเถอะ เต็มใจทำเถอะ กับของที่เป็นสาธารณกุศล วัด เว้าง่ายๆ บัดนี้ เฮ็ดสิ่งที่ของที่อยู่ในวัดนี่ เพราะสถานที่นี่เป็นดุจดังว่าปัญญา เป็นตาปัญญาของโลก ของเจ้าของเองนั่นแหละ แม่นบ่ล่ะ ความรู้ทั้งหลายอันเป็นความรู้จริง มันออกจากพุทธศาสนานี่เด้ มันสิออกไปจากไส กฎหมายต่างๆ ที่ตั้งมานำเดี๋ยวนี้ ก็ออกจากศีลห้านี่ ออกจากของพระพุทธเจ้านี่เด้ ศาสนาอื่นมันเกิดทีหลังเด้ สิบอกให้ จั่งมาตั้งเอาทีหลังเด้ ตั้งก็ตั้งนำอันนี้แหละ เห็นบ่นี่ ตั้งนำพุทธศาสนานี่เด้ เพราะฉะนั้นถือว่าพุทธะบ่ หนทางเดินของผู้รู้เลยนี่ การดำเนินชีวิตอย่างผู้รู้ก็นั่นแหละ จั่งซั้นแหละ แตกแขนงออกจากพุทธศาสนา กฎหมายก็ดี แม่นบ่ เอา จั่งซั้นแหละ มีแพร่งมีเพิ่งอิหยังนั่นแหละ ก็ออกจากอันนี้แหละ ตะกี้โรงเรียนอยู่ไส ก็บ่เรียนจากวัด แม่นบ่ซั่น ได้ความรู้จากวัด ภิกษุสงฆ์สามเณรได้สอนตะกี้ เริ่มได้ดีมาแน่ก็เริ่มขยายออกไปทางใหม่ ก็มาดูถูกวัดเด้อซั่น เอาแม่ แต่ว่าบ่แม่น คนตะกี้ได้ดียามวัดนี่เด้ล่ะ ว่าแต่อิหยัง บ่จบหยังก็ได้หน้า ว่าแต่มีความรู้นิดหน่อย เขาก็ให้เป็นครูเป็นผู้นำเลย เห็นบ่ล่ะ ต่อมาจบอันนักธรรมตรีนี่ เบ้ย เป็นอาจารย์ใหญ่เลยเด้อ ธรรมดาเด้อ นั่นน่ะ จะค่อยแยกว่าจบ ป.2 จบ ป.3 มั่ง ได้เป็นฮอดครูใหญ่พุ้นเด้อตะกี้ แตกแขนงออกมา ความรู้นี่มาจากวัด ออกจากพระพุทธเจ้าเบิด ศาสนาใดเอาไปตั้ง คือจั่งอันนั้นก็ซ่าง เกี่ยวกับกฎหมาย ย่อมได้นัยยะมาจากพุทธศาสนาทั้งนั้น เกิดก่อนหมู่เด้อซั่น เข้าใจบ่ล่ะ ส่วนคำว่าศาสนาพราหมณ์ มันบ่แม่นศาสนาพราหมณ์ มันเป็นพิธีกรรมการกระทำของคนทั้งหลายเหล่านั้น ตะกี้เขาเอิ้นว่าหมู่พราหมณ์ทั้งหลายซื่อๆ มันบ่แม่นศาสนา แต่ว่ามันเป็นพิธีกรรมในการกระทำจั่งซี้นะ โอ้ เว้าไปไกลแต่หลักการอันนี้เนาะ เอาแค่ให้หันเข้ามาจ้อมๆ ดีกว่าเว้ย มันไกลโพด ความรู้หมู่นี้ บ่แม่นความรู้อันบ่มีสมอง ความรู้พวกบ่มีสมองพวกนี้ เนาะ สมชาย พวกบ่มีสมองมันคิดบ่ออกดอก แนวจั่งซี้ มันกว้างเกิน ตัดสินทั้งแล้วเลย ซึ่งลึง จักเว้าหยัง แต่ว่าเฮาเน้นความตั้งใจ เต็มใจ บริสุทธิ์ใจ สวดมนต์ นี่คือคำสอนพุทธเจ้าเด้ เฮาทรงธรรมคำสอนพุทธเจ้าเด้ ทรงธรรมหมายถึงทรงแห่งความจริง อันเป็นคำสอนของพระผู้มีพระภาคเจ้าเป็นผู้รู้ ได้นำความจริงออกมาเด้ เพื่อเปิดเผยให้หมู่สัตว์ทั้งหลายได้เห็นทาง ในการทำตนเองให้พ้นจากความเวียนว่ายตายเกิด ให้พ้นจากวัฏสงสาร ให้พ้นจากความทุกข์เด้ เรียกว่าทุกคนตั้งใจเต็มใจและบริสุทธิ์ใจ โดยความตั้งใจเต็มใจบริสุทธิ์ใจของเฮาเอง ผลอานิสงส์อันนั้นย่อมส่งถึงมารดาบิดาเป็นต้น บ่ได้เป็นปลายเด้ เป็นต้น เป็นต้นนะ แล้วจั่งค่อยแตกแขนงเป็นลำต้น คือญาติฝ่ายมารดาบิดา ญาติฝ่ายบิดา ญาติฝ่ายมารดา เห็นบ่ จั่งแตกแขนงออกในระดับของพี่น้อง จั่งเป็นต้นเป็นง่า จั่งไปหาปลาย เข้าใจบ่ล่ะ แม่นเจ้ากรรมนายวงนายเวรน่ะ แม่นเบิด ได้รับเบิดนะ เวลาเขามาเอาบุญนี่ปุ๊บ ตอนนั้นเฮาสงบแล้ว เฮาเย็นแล้ว เฮามีความบริสุทธิ์ใจในการกระทำ เขาได้แล้ว เขาก็อโหสิให้เฮาตั๊ว พวกเจ้ากรรมนายเวรนะ บุญมันเกิดจากการให้ทานก็อย่างหนึ่ง เนี่ย ก็ได้อุปกรณ์ความเป็นอยู่เป็นกินบ่ล่ะ อุปกรณ์การทำมาหากินในปัจจัยสี่นี่ เห็นบ่ล่ะ บุญอันเกิดจากสวดมนต์ภาวนาเด้ นี่เป็นแสงสว่าง เป็นแนวทางการดำเนินชีวิตต่อไปเด้นี่ เนี่ย จึงบอกว่าทุกคนตั้งใจเต็มใจ เฮ็ดเต็มที่ของเฮานั่นแหละ บ่ได้เฮ็ดเล่นๆ เฮาบ่ได้เฮ็ดโดยประเพณีเด้ ให้ทุกคนเข้าใจเด้อ บ่ได้เฮ็ดโดยประเพณี บ่ได้เฮ็ดโดยข้อวัตรปฏิบัติอันบังคับ เข้าใจบ่ล่ะ ให้เฮ็ดโดยความบริสุทธิ์ใจจริงๆ นั่นแหละ วัดใดสถานที่ใดก็ตาม ที่มีการสวดมนต์ สถานที่นั้น ให้สังเกตโลด มีแต่ความเจริญ การเงินและการงานอุดมสมบูรณ์ วัดใดบ่มีแนวจั่งซั้น บ่มีทาง ไปปั้นผีปั้นพญานาคอยู่หั่นน่ะ มันสิไปเป็นแม่มันหยัง โคตรพ่อโคตรแม่มึงบ่แนวจั่งซั้น ก็สิแม่นตั๊วมันจั่งปั้นเนาะ ตายไปสุดไปเป็นผี ไปเป็นงูเด้ รู้จักบ่ พวกถือจั่งซั้น อยู่ประมาณหญ้าปากควายนี่ แต่เฮาสิเทียบแล้ว สูงเพียงตุ่มหม่อง ตายแล้วก็ไป พวกถือผีเด้อ พุ้นละ เวลาไฟไหม้มาก็ไหม้บ้านไหม้เฮือนนั่นแหละ ฝนตกมาน้อยๆ ก็ซ่าง เพียงตุ่มหม่องเท่านั้น น้ำท่วมหลังคาบ้าน เข้าใจบ่ล่ะ พวกเข้าใจว่าผีฟ้า ผีแถน ผี โอ้ย ผีแม่งดอก กูก็เห็นแต่มาขอบุญนำกูนี่แหละ เขาจูดป่าน้อยๆ เขาเผาขยะน้อยๆ โอ้ย ซอยแน่ ทิดมี เสี่ยงบุญไปทางใดก็เอิ้นกันเด้ มาดับไฟซอยแน่เด้อ มันธรรมดาวะ น่าเห็นซุมื้อนั่นแหละ จั่งซั้น แล้วพวกถือผี เข้าใจบ่ ถือให้ผู้นั้นผู้นี้มา นั่นคือความหลงผิด เข้าใจว่าผู้อื่นสิมาเสกสรรดลบันดาลให้เจ้าของมีความสุขได้ พวกถือนาคก็เป็นงู เข้าใจบ่ล่ะ เป็นงูเด้อ นาคะแปลว่าสัตว์เลื้อยคลาน เด้อ รู้จักบ่ ประเภทนั้นเด้ บ่แม่นนาคผู้ประเสริฐเด้ รู้จักบ่ล่ะ มันคนละนาคกันอยู่เด้ มันจะเป็น น่าจะเป็นนาคกอไก่พวกนี้ มันแปลว่างูเด้ อันตัวนั้นน่ะ จั่งซั้น บาดนี้มันเป็นหยังมันจั่งเป็นหนักๆ เพราะว่ามันเอาผ้ากาสาวพัสตร์ของพุทธเจ้ามาหลอกลวงทำมาหากิน จักว่าล่ะ พาพวกอันผู้มีศรัทธาคือกันเฮ็ดนั่นน่ะ มันก็เลยเป็นงูไปนำกันเบิดนั่นแหละ มันก็น่าสิคิดถึงความเป็นจริงแหน่ พากันเฮ็ดมาแล้ว กูบ่เห็นว่าจั่งซั้นหยัง เมือกลับไปหากินจ้ำปลาแดกกินอยู่คือเก่าล่ะเนาะ เป็นจั่งซั้นน่ะ แต่เฮาสิพูด ถ้าเป็นคนธรรมดาบ่บวชเข้ามา เฮาบ่ว่าหยังดอก แล้วแต่สู แต่ว่าถ้าบวชเข้ามาแล้ว มาอาศัยผ้าเหลืองของพระพุทธเจ้าพาเฮ็ดนั่นน่ะ นี่แหละมันเลวระยำที่สุด จักบ่ล่ะ เลวระยำเด้ เฮาอยู่ในฐานะที่เฮาเว้าได้ เฮาก็ต้องเว้า แม่นบ่ล่ะ นาคปลอมเขามาบวช พุทธเจ้ายังไล่ให้สึก เจ้าบรรลุบ่ได้ เจ้าเป็นสัตว์เดรัจฉาน ว่าน่ะ เจ้าไปทำถือศีลแปดในวันนี้ ถือศีลห้าในวันนั้น เฮ็ดจนเฒ่าเจ้าตาย เจ้าจั่งสิเกิดเป็นมนุษย์ เมื่อเกิดเป็นมนุษย์แล้วจั่งมีโอกาสมาบำเพ็ญเพียรจั่งซี้ได้ ไปแล้ว ธรรมดาบ่ จั่งซั้นเลย แหละ จั่งว่าแต่ละคนแต่ละคน จะสิไปหวังให้ผู้อื่นมาเสกนั่นเสกนี่เฮ็ดหยังเนาะ หาเอาเองบ่เป็น บ่มีปัญญา จั่งซั้นแหล้ว มันเลยลามไปทั่ว เห็นบ่ล่ะ มันเลยลามไปทั่วเด้ อย่างว่านั่นแหละ บ่มีผู้ใดนำความบริสุทธิ์ให้ไผได้ ปัญญาเอาให้กันบ่ได้นะ ฉะนั้นพวกเฮาก็หันเข้ามา แต่เฮาอยู่ในฐานะที่เว้าได้ พวกภิกษุนักบวชทั้งหลายแหละ ถ้ามาเฮ็ดพิธีกรรมแบบนี้ก็เป็นอันว่าเลวระยำนะ อาชีพเดรัจฉานวิชา รดน้ำมนต์เป็นประจำ เสกของนั่นนี่เพื่อไว้ขาย อันนี้เอิ้นว่าเดรัจฉานวิชา เฮาในฐานะเว้าได้เฮาก็เว้า แต่ว่าถ้าเป็นคนธรรมดาเฮ็ด เฮาบ่ได้เว้าหาเขาเด้ล่ะ อันนั้นมันเป็นอาชีพเขา แม่นบ่ซั่น ดูหมอ หาฤกษ์งามยามดี สวดสะเดาะเคราะห์ นั่นเป็นอาชีพของคนเด้ บ่แม่นพวกนักบวชเขามาหา เข้าใจบ่ล่ะ อาชีพคนเด้นั่น เฮาบ่ได้ว่าเขาเด้พวกนี้ ก็เขาหากินแบบนั้น แต่ว่าตัวเองนี่แหม เข้ามาเอาห่มผ้าเหลืองของพุทธเจ้าแล้วไปหากินแบบสัตว์ จักบ่ล่ะ เอิ้นว่าเดรัจฉานวิชา ส่วนคนที่หากินเรื่องของเขานั่นน่ะ ก็เป็นเรื่องของเขาเด้ นี่ให้แยกให้มันเป็นเด้ เฮาบ่ได้ว่าทั่วไป เฮาว่าเฉพาะภิกษุนักบวชที่อาศัยผ้ากาสายะนี่ มาแสวงหาลาภสักการะด้วยการทำเดรัจฉานวิชาเด้อ จั่งซั้นแล้ว เบิ่งฤกษ์เบิ่งยาม เบิ่งดวงเบิ่งนั่นนี่ โอ้ย สารพัดนั่นล่ะ บ่เคยเบิ่งจักเทื่อ ก็มีแต่ด่าแม่งโลด ก็คิดบ่ออกแล้วแนวจั่งซั้นเนาะ เป่านั่นเป่านี่จั่งซี้นะ ที่พระเพิ่นเฮ็ดสงเคราะห์นั้น นานๆ จึงมีเทื่อหนึ่ง ปีหนึ่งพอห้าเทื่อบ่บุ ที่เขาเจ้าสงเคราะห์ บ่แม่นอาชีพเขาเจ้า เข้าใจบ่ล่ะ ที่เฮาเห็นหลวงปู่หลวงตา นานๆ จึงเห็นเทื่อหนึ่งนั่นน่ะ แต่ว่าที่เขาเฮ็ดกันประจำๆ อยู่แล้วนี่นั่น จั่งเอิ้นว่าอาชีพ อันนั้นเขาเจ้าสงเคราะห์ คือจั่งเฮาเห็นหลวงตามีสิทธิ์น้ำมนต์นั่นน่ะ บ่แม่น 5 ปีต่อเทื่อซ้ำบ่นั่นน่ะ บ่แม่นว่าสิไปเห็นดูเด้ เฮ็ดสงเคราะห์ซื่อๆ เด้ มันคนละเรื่องกันเด้ คือพุทธเจ้าเฮ็ดสงเคราะห์ในบทญาณีนั่นน่ะ เท่านั้นเด้ พุทธเจ้าบ่ได้เฮ็ดดอก พระอานนท์เฮ็ด เดี๋ยวก็เถียงอีกแล้ว ไม่มีวจนะอีกแล้ว ว่ามีสั่งมาอย่างเดียว กูเป็นบ่แฮงดอก คือบทสวดมนต์ เฮาเอาบทใดมาสวด ไม่มีในวจนะโลด กูเป็นเอง กูสิบอกให้ กูเป็นเอง อันนี้ แต่ก็บ่มีในบัญญัติดอก แล้วก็บ่ได้บัญญัติดอก กูเฮ็ดไปซื่อ กูเฮ็ดไปเลย นั่นแหละ ต้องดักไว้ก่อน มันสิลาม แต่กูก็ต้องลามมันก่อน จั่งซั้นแหละ นั่นแหละ จึงบอกว่าวัดใดที่มีการสวดมนต์ มีการภาวนาไปพร้อม วัดนั้นเจริญเด้อ สังเกตโลด เบิ่งวัดไว้เจ้าของโลด ผู้ใดอยู่ใกล้ก็เลย ซื้อหวยเล่นไก่อยู่นั่นน่ะ มันสิมีแม่งหยังว่าซั่น ก็เลือกเอาตั๋ว พุทธเจ้าก็บอกให้เลือกอยู่เนาะ ก็เลือกเอา นี่เฮาเว้าในฐานะเว้าได้ จักว่าล่ะ ถ้าเว้าในระดับการให้ทานก็อย่างหนึ่ง จักว่าล่ะ แต่บ่มีให้มันแดกนะ ก็จั่งอีกอย่างหนึ่ง แต่ว่าทานที่บริสุทธิ์ หรือบุญนั่น ที่บริสุทธิ์ เกิดจากผู้ให้ ไม่ใช่ผู้รับ แต่ว่าอานิสงส์ต่าง เข้าใจบ่ล่ะ อานิสงส์สิ่งที่ควรได้รับ ที่เข้าสู่จิตใจได้ อานิสงส์คือเห็นอารมณ์แห่งตนเอง สงเคราะห์ตนเองเด้อ อานิสงส์เด้อ แล้วก็ไปเลือกทานเอาตัว ไปเลือกเอา เบิ่งโลดวัดแต่ละวัดที่มันเป็นหยังคือเศร้าหมองลง เศร้าหมองลง เพราะว่าผู้อยู่ในวัดนั่นน่ะ นักภิกษุนักบวชน่ะ บ่มีข้อวัตร บ่มีปฏิบัติ บ่มีสวดมนต์ บ่มีภาวนาอิหยัง แม่นบ่ซั่น เฮ็ดไปตามประเพณีซื่อๆ บ่มีความบริสุทธิ์ใจในการกระทำ มันสิเอาหยังมาเจริญล่ะ ถ้าใจคนบ่เจริญแล้ว มันบ่มีแนวเจริญดอก จักว่าล่ะ ศาสนานี่คือใจคน ใจของคนนี่ออกจากการกระทำด้วยความบริสุทธิ์เด้ ใจคนบริสุทธิ์แล้วนี่ คำว่าบริสุทธิ์คือการกระทำบริสุทธิ์ บ่ทันได้แม่นบริสุทธิ์คือพระอรหันต์ดอก รู้จักบ่ล่ะ บริสุทธิ์ในการสิสืบต่อศาสนา เฮาสิสวดมนต์สาธยายธรรมคำสอนพุทธเจ้า เฮาสินี่เฮ็ดเป็นข้อวัตรปฏิบัติเป็นประจำ เฮาสิพาแผ่เมตตา เฮาสิพาคนทำความดี เฮาสิพาทาน เฮาสิพานี่ต่างหาก จั่งซี้นะ นั่นแหละ เบิ่งโลด แต่ตัวเองบ่มีบารมีปกครองตัวเอง ปกป้องคุ้มครองตัวเองบ่ได้ นี่แหละ เป็นหยังคนจั่งมีอำนาจเหนือภิกษุสงฆ์ในวัดต่างๆ เพราะภิกษุสงฆ์บ่ทำความบริสุทธิ์เจาะจงแก่ตนเอง เข้าใจบ่ล่ะ ตัวเองก็บ่มีข้อวัตรปฏิบัติหยัง ของเฮามันเอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ บ่สนไผ บ่ได้เอาคนเป็นใหญ่เด้ เพราะว่าคนนี่มึงสิใหญ่ปานใดก็บ่ท่อโลง เข้าใจบ่ล่ะ บ่มีผู้ใดใหญ่กว่าโลงกันแล้วกันนะเนาะ เฮาจึงเอาธรรมเป็นใหญ่นะ เอาความจริง เอาความถูกต้อง นั่นแหละ ตัวเองเป็นผู้นำทางจิตวิญญาณ มันก็ต้องเอาธรรมตัวเป็นใหญ่ เฮาบ่ได้เอาโลกเป็นใหญ่ เฮาบ่ได้เอาคนเป็นใหญ่ รู้จักบ่ล่ะ โลกาธิปไตย โลกเขาว่าจั่งใดจั่งซี้ก็ซ่าง เฮาบ่สน เฮาเอาธรรมเป็นใหญ่ เฮาเอาธรรมาธิปไตย พระธรรมมันของจริงของแท้ เพราะทุกสิ่งทุกอย่างนั่นน่ะ มันบ่เหนือสิ่งเหล่านี้ออกไปได้ ทำสิ่งใดได้สิ่งนั้นอยู่แล้ว นั่นแหละ อัตตาธิปไตย บ่ได้เอาตนเป็นใหญ่พร้อม บ่ได้เอาผู้อื่นเป็นใหญ่พร้อม เอาธรรมเป็นใหญ่ จึงบอกว่าเคารพก็ซ่าง บ่เคารพก็ซ่าง กูเฮ็ด เดินทางในพุทธศาสนา เดินตามทางของบุคคล เดินตามผู้รู้ จักว่า เดินตามผู้รู้ต่างหากล่ะ บ่แม่นเดินตามคน บางคนว่าสิได้กินข้าวบ่ อุ้ย กินตายก็ตายเด้ออยู่นี่เนาะ บ่กินข้าวคน กูกินข้าวผีก็ได้ กูบ่งึด จั่งซี้นะ มันก็เว้าอยู่ประจำนั่นแหละ ตอนกูอยู่ป่ากูกินข้าวไผซั่น กูกินข้าวผี แม่นบ่ล่ะ อยู่ผู้เดียวเป็นปีๆ 2 ปี 3 ปีพุ้นเด้อ บ่แม่นส่ำหนึ่งสิมาอันเด้ บ่แม่นของสิมาได้เว้าง่ายๆ เด้ แนวจั่งซี้ ภาษาพวกในบ้าน ยังสิทานเกลือให้มันแดกว่าซั่น โคตรแม่งบ่ทันเอามาอยู่เกลือก็เลย กูบ่ทันได้เห็นอยู่ บักห่าใดว่าสิทานเกลือมาให้กูแดก ทันเอามาอยู่ มึงรู้แล้วนะ ตั้งแต่มันหาแดกอยู่ในเฮือนมัน มันก็ยังบ่ทันได้สแต็กอีหยังอยู่ เดี๋ยวมันสิเอาเกลือมาทานเฮาว่าซั่น ตัวมันเองยังบ่ทันมีหยังอยู่ ถ้าบ่มีก็มาขอกูติ กูให้ กูให้ด้วยความบริสุทธิ์ คนทุกข์ รู้จักบ่ล่ะ ทุกข์เด้อนั่นน่ะ คนบ่มีน้ำใจ คนบ่เคยมีความบริสุทธิ์ใจกับตัวเอง ปฏิบัติธรรมก็บ่มีความบริสุทธิ์ใจ เห็นบ่ล่ะ เว้าซื่อๆ เด้พวกนี้ จ่มแม่งโลด จ่มตัวเนาะ ตาสิน มันว่ามันจะทานเกลือมาให้เฮา มันบ่ทันทานอยู่ ระวังมึงตายเด้อ ถึงบ่ทานนั่นน่ะ เอามาเด้อ บักใดเว้า กูบอกคำใดคำนั้นเด้ หรือเอาจัก 7 มื้อบ่ หรือเอาจั่งใดนอนะ นั่นแหละ อย่าเว้าเล่นนะ เฮาบ่ได้เว้าเล่น มีแต่เอาของจริง เอาแลกมาเด้ เอาชีวิตแลกมาเด้ แต่ละอันแต่ละอย่าง สิเอามานำ สิเอามาเว้าอยู่เดี๋ยวนี้นะ ภาษาสูงยังทันได้ออกจากหูเหี่ยวอยู่ ขนาดบักสมชายก็คือกันเนาะ โอ้ย ขายหน้าขายตาขนาด เนี่ย แต่ละคนให้มีความตั้งใจเต็ม ต็มใจ บริสุทธิ์ใจ เฮ็ดหยังก็ซ่าง บุญเกิด บุญคือความสงบเย็นเกิดในเจ้าของ สิ่งทั้งหลายเหล่านี้ตั๋วตัวเองบ่ได้เด้ ความสงบของเจ้าของ ตั๋วเจ้าของก็บ่ได้ อาจสิตั๋วผู้อื่นได้ แต่ว่าตั๋วเจ้าของบ่ได้เด้อ บุญอันเกิดจากการให้ทาน แล้วอุทิศมีผลมาก เจาะจงลงไป หรือบ่เจาะจงก็ซ่าง มีผลมากเหมือนเก่า เพราะว่ามันออกจากความบริสุทธิ์ใจ แผ่ไพศาลออกไป มีมารดาบิดาเป็นต้น แล้วก็ญาติ ที่แล้วก็ออกไปในการพวกกระทำกรรมร่วมกัน แม้เจ้ากรรมนายเวรนะ มันก็หักล้างกันไปเรื่อยๆ ตั๊ว จะเป็นคนเป็นที่หมดบุญเด้อ คนเป็นหมดบุญเป็นจั่งใด คนบ่ทันได้ตายนี่ เฮ็ดหยังก็บ่สำเร็จ เฮ็ดหยังก็เจ๊ง เจ๊งตลอดเด้ เพราะว่าหยัง ทานก็บ่ทานคือเขา แม่นบ่ล่ะ บ่ค่อยทานเด้ คนเป็นหมดบุญ แม่นบ่ เข้าวัดฟังธรรมจั่งซี้ก็จ่มด่า มีการเว้ากะแนะกะแหนเด้ คนเป็นเบิดบุญ จักบ่ล่ะ นั่นแหละ หาความสงบเย็นในตัวเองก็บ่ได้ นำไฟนอกเข้าสู่ในใจของเจ้าของพร้อม ถ้าเห็นว่าเขาไปภาวนาวัดนั้นวัดนี้นะ เบิ่งดูหอบ่ เบิ่งดูมันหออยู่บ่ จั่งซี้ นี่แหละมันขาดแล้ว เห็นบ่นะ เบิดบุญ ต่อมาบัดนี้ สิไปทำธุรกิจการค้าหยังก็ซ่าง มีแต่ฉิบหาย เป็นจั่งซั้นตลอด นี่คือคนเป็นเบิดบุญ เฮ็ดหยังก็บ่ขึ้น เฮ็ดหยังก็บ่เจริญ ไปคบติดต่อกับไผก็ซ่าง เขาบ่ให้ความร่วมมือเด้ เนี่ยเขาเรียกคนเป็นเบิดบุญ ทานก็บ่ทานเด้ส่วนมาก แม่นบ่ บัดนี้แม้นทานก็แลกของอีก เข้าใจบ่ล่ะ เขาเอิ้นไปภาวนาสวดมนต์ เขาก็เอิ้นตามภาษามารยาท ก็มีการเว้ากระแทกออกจากใจ ออกจากความรู้สึกเลยเด้ เย้ จะไปได้หยังทันทีเลยเด้ ธรรมดาบ่ นั่นแหละคนเป็นเบิดบุญที่เป็นลักษณะแบบนั้น กระทำแบบนั้นเด้อ นั่นแหละเป็นจั่งซั้น เฮ็ดหยังก็บ่ขึ้น ถืกเขาโกงบัดนี้ เทิงโกง ติดต่อผู้ใดเขาก็บ่ให้ความร่วมมือ เฮ็ดหยังเด โดยลำพังตัวเองก็เจ๊งเอาเอง แม้นเลี้ยงสัตว์ สัตว์ตายเอาเอง ธรรมดาบ่ เลี้ยงงัวเท่าใดโตก็ซ่าง ตายเอาเอง เลี้ยงหมูเป็นพันๆ หมื่นๆ ตายเอาเอง เฮ็ดอาหารภัตตาคาร ไฟไหม้ เจ๊งเอาเอง นะ เขาเอิ้นคนเป็นเบิดบุญ จักบ่ล่ะ มันสมกับเพิ่นเว้าล่ะ สมบัติของคนตระหนี่หามีค่าอะไรเลยนะ บ่มีอีหลีเด้ มันบ่มีประโยชน์กับผู้ใดเลยเด้ แต่ประโยชน์กับเจ้าของเองก็เป็นประโยชน์โดยไฟ เขาสิกินถ่านไฟในบัดสุดท้ายอีก ธรรมดาบ่ จะเป็นคนเป็นเบิดบุญเด้อ ไผก็ดี เฮ็ดหยังก็บ่ขึ้น ค้าขายก็บ่ได้ มีแต่เจ๊งและฉิบหาย สุดท้ายแล้วบ่มีธรรมเป็นที่พึ่ง ผูกคอตายเด้ บ่ผูกคอตายก็ฆ่ากันเอง จักว่า ฆ่ากันเอง ผู้ใดร่วมหุ้นด้วยกันนี่ ก็ฆ่ากันเองในหุ้นนั่น ดีบ่ดีก็ฆ่าผัวฆ่าเมียนำกันเอง ฆ่าลูกฆ่าเต้าเจ้าของเอง มันธรรมดาเด้ ฆ่าญาติพี่น้องตัวด้วยกันเอง โทษพุ้นโทษพี้เด้ เพราะว่ามันบ่ได้พักจิต บ่มีความสงบจิต เลยเอิ้นว่าเบิดบุญ บ่มีทางออก รู้จักบ่ คนเฮาบ่เจอทุกข์ก็บ่เห็นธรรม แต่ว่าถึงเมื่อเจอทุกข์แล้วบ่เอาธรรมเป็นที่พึ่งนั่นน่ะ ทุกข์หนักกว่าเก่าอีก เห็นบ่ นั่นแหละ ผู้ใดบ่เห็นทุกข์ ผู้นั้นบ่เห็นธรรม เข้าใจบ่ล่ะ แต่จั่งซั้นอีหลีเด้ เฮาบ่ได้เห็นทุกข์หยังดอก เฮาหังเห็นธรรม ชีวิตสมหวังมาตลอด แล้วบ่ค่อยผิดหวังดอก ผิดหวังอยู่จักหน่อย น้อยๆ หังบ่แม่นหวังแบบนั้นดอก มักผู้สาว ผู้สาวบ่มักนั่น ผิดหวังส่ำนี้ เข้าใจบ่ล่ะ บ่มักซ่างแม่งเด้ กูบ่อึดเด้ล่ะ กูก็หาผู้ใหม่ก็ได้ตั๊ว ยากหยังเนาะ สายอีหนึ่งบ่มักหนึ่งแหม อีก 4,000 5,000 อีมักอยู่ก็เอาหน้าเนาะ ผิดหวังน้อยๆ แน่ก็จั่งซั้นแหล้ว แต่ว่า อกหัก ผิดหวัง จั่งซี้ เจอทุกข์แล้ว ถ้าบ่มีธรรมเป็นทางออก สิหนักกว่าเก่าอีก เฮาบ่ได้ทุกข์เด้ล่ะ แต่ว่าเฮาคือเห็นธรรมได้ นี่ต่างหากล่ะ คนบุญมีบุญ จักว่า ก็เฮ็ดจั่งซั้นตั๊ว คนบุญยิ่งมีบุญเด้ คนบุญ บ่แม่นคนเป็นเบิดบุญเด้นี่ คนเป็นนี่แหละมีบุญ จักว่าล่ะ เพราะว่ามันแสวงหาความสงบอยู่ตลอด ความทุกข์ในตัวเองนั่น เฮาก็เบิ่งผู้อื่น เอ้า เขาจั่งซั้นจั่งซี้ เพราะว่าเขาบ่มีธรรม เฮาก็นำเข้ามาหาเจ้าของเองตั๊วบัดนี้ เบิ่งนอกอยู่ แต่ว่าเบิ่งเข้าน้อมเข้ามาหาเจ้าของบัดนี้ แล้วก็เบิ่งพระผู้เพิ่นไปบำเพ็ญเพียรในป่าในดง เพิ่นก็คือบ่ได้เฮ็ดหยัง คือคนคือนิยมชมชอบ แม่นบ่ซั่น จั่งซั่นตั๊ว เพิ่นก็บ่ได้ไปสร้างโบสถ์สร้างศาลา เพิ่นก็บ่ได้ทานสร้างกฐินผ้าป่ากับไผนะเด้ เฮาก็มาขอศึกษากับเพิ่นตั๊ว เพิ่นก็แนะให้เฮ็ดจั่งซั่นจั่งซี้ แต่สำคัญคือความบริสุทธิ์ใจ นั่นแหละจั่งว่าแต่ละคนเด้อ อย่าเป็นคนเป็นเบิดบุญเด้ ถ้ามีโอกาสนะ ถ้ามีโอกาสก็กลับใจใหม่ได้ จะกลายเป็นคนเป็น เริ่มต้นบุญแล้วก็สร้างบุญให้มันได้ก็ มันก็กลายเป็นวาสนา มันก็กลายเป็นบารมีแล้ว มันก็กลายเป็นกำลังใจในความตัดจิตใจกล้าหาญเดียวๆ ออกจากความรักความอาลัยได้ดอก มันบ่ได้ยากดอก นั่นแหละ ว่าแต่ละคนพวกเฮานั่น เน้นในความตั้งใจเต็มใจและบริสุทธิ์ใจ สวดมนต์ก็ตั้งใจเต็มใจบริสุทธิ์ใจ นี่บุญมันแผ่ออกไปหาพ่อแม่เป็นที่หนึ่งเด้อ วัดใดสถานที่ใดบุคคลใด มีแต่ความเจริญไปในภายหน้า ทั้งทางโลกก็ได้ ทั้งธรรมก็ดี จักว่าล่ะ สองทางเลยเด้ ตั้งใจเต็มใจและบริสุทธิ์ใจ ทานหยังก็ทานด้วยความบริสุทธิ์ อย่าไปแลกของ อย่าไปอยากรวย อย่าไปอยากยืน มันบ่มีไผยืนดอก มันตายเบิดแล้ว คำสอนทั้งหลายเนี่ย พระพุทธเจ้าเฮาเป็นผู้สอนมาก่อน เพิ่นก็ตายแล้วเด้ล่ะ เนาะ หรือยังอยู่ มันยังแต่อมตะธาตุซื่อๆ เด้ นอกนั้นเพิ่นตายแล้วเด้เนาะ คือธรรมะนี่เองที่เหลืออยู่ นี่พระพุทธเจ้าแท้ อยากเห็นพระพุทธเจ้าองค์จริง ให้ทิ้งพระพุทธเจ้าองค์จำเด้อ จักว่าล่ะ จั่งซั่น เอ้า สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ